아빠는 딸하고 텔레비전을 같이 보고 싶은데 딸들이 같이 봐주지 않죠 우리 설에는 좀 같이 봐줄라나요? 아빠를 부탁해 많은 시청 바랍니다 새해 복 많이 받으십시오 나 정도면 말이야 아주 트렌디한 아빠예요 방송 잘 알지 영화 잘 알지 제맛 부탁하고 싶지 않지만 예림아 아빠를 부탁해 아 그리고 시청해 새해 복 많이 받으시길 바랍니다 이제 남자친구 생겼다고 아빠 손은 안 잡아주고 니 남자친구 손만 잡아주냐? 치사하게 아빠를 부탁해 많은 시청 바랍니다 새해 복 많이 받으세요 왜 주말에 아빠가 쇼파에 누워했냐고요? 아빠 정말 힘듭니다 딸들아 아빠 건드리지 마라 아빠를 부탁해 많은 시청 부탁드리겠습니다 아 새해 복 많이 받으십시오